సాయంత్రం పూట నడుచుకుంటూ వెళ్తుంటే నాకు ఫుల్‌గా ఆకలేసేసింది. అక్కడే నాకు ఈ కల్కట్టా ఫేమస్ కాతి రోల్ అయితే కనిపించింది. వెంటనే చికెన్ ఎగ్ రోల్ అయితే చెప్పేసానండి. అన్న చెప్పడమే ఆలస్యం అన్నట్టు రోల్ చేయడం స్టార్ట్ చేసేసాడు. ముందుగా అయితే పరోటాలని 2 వైపులా బాగా కాల్చుకున్నాడు. ఆ తర్వాత ఒక బౌల్‌లోకి ఎగ్స్ తీసుకొని బాగా బీట్ చేసుకొని పాన్ మీద వేసుకొని అలాగే దానిపైన చపాతీని పెట్టేశాడు. ఈ రెడీ అయిన ఎగ్ చపాతీని ఇంకొక అన్నకిచ్చేశాడు. ఆ అన్న మనకు కావాల్సిన స్టఫింగ్స్ అంతా కూడా రెడీ అయిన చపాతీ మీద వేసేశాడు. అలాగే ఆనియన్, సాస్, మయోనీస్, చాట్ మసాలా అలాగే ఫైనల్‌గా నిమ్మరసం పిండేసి ఇలా రోల్‌గా చేసేసి నా చేతికైతే ఇచ్చేశాడు. నేనైతే ఎంజాయ్ చేసేసా.